హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ శృతి విలేజ్ ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? మేమైతే చాలా బాగున్నాము. మీరు కూడా బాగుంటారని కోరుకుంటున్నాను ఫ్రెండ్స్. ఈరోజు మన ఛానల్లో మనం చూసే వీడియో ఏంటంటే బీరకాయల తొక్కు ఉంటుంది కదా, పైన పొట్టు, దాంతో ఒక చట్నీ చేస్తున్నాం అనమాట. చట్నీ కాదు, పచ్చడి. దానికి కావాల్సిన పదార్థాలు బీరకాయలు ఒక 2 తీసి పీల్ చేసి పెట్టుకున్నాను. బీరకాయ ఆ తొక్కును బాగా కడిగి నీట్గా పెట్టుకున్నాను అనమాట. రెండు ఆనియన్స్, 2 టమాటాలు, ఎండుమిర్చి కానీ పచ్చిమిర్చి కానీ ఒక 10, తెల్లగడ్డ ఒక 2 పాయలు అనమాట, ఉద్దిపప్పు 1 టేబుల్ స్పూన్, శనగపప్పు 1 టేబుల్ స్పూన్, చింతపండు కొద్దిగా చిన్న నిమ్మకాయ సైజ్ అంతా, పసుపు కొద్దిగా, ఉప్పు మన టేస్ట్కి సరిపడినంత వేసుకుందాం, రాళ్ళు ఉప్పు, ఆయిల్ 2 టేబుల్ స్పూన్లు, ధనియాలు 1/2 టేబుల్ స్పూన్, మెంతులు 1/4 టేబుల్ స్పూన్, జీలకర్ర 1/4 టేబుల్ స్పూన్, ఇంగువ కొద్దిగా, ఆవాలు తిరగమాతకు 1/4 టీ స్పూన్, కరివేపాకు కొద్దిగా. స్టవ్ మంట పెట్టి కడాయి పెట్టి హీట్ అయిన తర్వాత ఆయిల్ వేసుకుందాము. ఆయిల్ బాగా హీట్ అయిన తర్వాత ధనియాలు వేసేసుకుందాము. అందులోనే ఒక 1/4 టీ స్పూన్ మెంతులు వేసేసుకుందాము. జీలకర్ర ఒక 1/2 టేబుల్ స్పూను. ఇవన్నీ వేసిన తర్వాత ఉద్దిపప్పు ఒక 2 టేబుల్ స్పూన్లు వేసుకున్నాము. శనగపప్పు ఒక 2 టేబుల్ స్పూన్లు. ఎక్కువ వేయాల్సిన అవసరం లేదు, 2 టేబుల్ స్పూన్ సరిపోతుంది శనగపప్పు, ఉద్దిపప్పు. బాగా దోరగా వేయించుకోవాలి. దోరగా వేగిన తర్వాత నేను ఎండుమిర్చి వాడుతున్నాను అనమాట. పచ్చిమిర్చి నేను వేయట్లేదు, ఎండుమిర్చి వేసి బాగా ఫ్రై చేసుకోవాలి. దోరగా ఫ్రై అయిన తర్వాత ప్లేట్కి మార్చేసుకుందాము. సిమ్లో పెట్టి ఫ్రై చేస్తే దోరగా ఫ్రై అవుతుంది. మళ్ళీ కడాయి పెట్టి ఆయిల్ వేసేసుకున్నాను. పీల్ తీసి పెట్టుకున్న బీరకాయ పొట్టును బాగా నీళ్ళల్లో కడిగి పక్కన పెట్టుకున్నాను కదా, దాన్ని వేసేసుకున్నాను. బాగా ఫ్రై అవ్వాలన్నమాట. ఇది చూడండి, ఈ విధంగా బాగా ఫ్రై అయిన తర్వాత అది కూడా ఇంకో ప్లేట్కి మార్చేసుకున్నాను. చూడండి, ఈ విధంగా ప్లేట్కి మార్చేసుకొని ఇది ఆరబెట్టుకుందాము. ఇది ఆరేలోపు మళ్ళీ కడాయి పెట్టేసుకొని కొద్దిగా ఆయిల్ వేసుకుందాము. ఆయిల్ హీట్ అయిన తర్వాత మనం కట్ చేసి పెట్టుకున్నాం కదా 2 ఆనియన్స్, వాటిని వేసేసుకుందాము. ట్రాన్స్పరెంట్గా వస్తే చాలు, మరీ వేగాల్సిన అవసరం లేదు. ఆ తర్వాత మనం కట్ చేసి పెట్టుకున్న 2 టమాటాలను కూడా వేసేసుకొని దాంతోపాటు 2 రెమ్మల కరివేపాకు వేసేసుకుందాము. తెల్లగడ్డ 1, పొట్టు తీయకుండా పాయలు తీసేసుకుందాము. చిన్న నెల్లికాయ సైజ్ అంతా చింతపండు వేసేసి బాగా వాడాలన్నమాట, మగ్గాలి. చూడండి, ఈ విధంగా మగ్గిన తర్వాత కొద్దిగా పసుపు వేసేసుకొని పక్కన పెట్టేసుకుందాం. కలిపి బాగా ఆరాలన్నమాట. ఈ విధంగా ఆరిన తర్వాత మనము ముందే తనిగా పెట్టుకున్నాం కదా పప్పులు, ధనియాలంతా వేయించి బీరకాయ పొట్టు, దాన్ని టమాటా మిక్స్తో కూడా కలిపేసుకుందాము. బాగా ఆరబెట్టేసాను అనమాట. 2 తనిగా బాగా ఆరింది. ఆరడం కోసమే నేను తనిగా పెట్టాను, లేకపోతే ఒకే దీంట్లోనే వేసేసుకోవచ్చు. బాగా ఆరిపోయింది. ఆరిన తర్వాత మిక్సీ జార్లోకి తీసుకున్నాను. మన టేస్ట్కి సరిపడినంత రాళ్ళు ఉప్పు వేసేసుకుందాము. రాళ్ళు ఉప్పు వేసేసిన తర్వాత మిక్సీ పట్టుకుందాము. బాగా మరీ బరక అవసరం లేదు, అలా అని మరీ మెత్తగా అవసరం లేదు, కొద్దిగా మీడియంగా ఉంటే సరిపోతుంది. ఈ విధంగా గ్రైండ్ అయిన చట్నీని తిరగమాత పెట్టుకోవాలి కదా. సో కొద్దిగా బాంటలు పెట్టి ఆయిల్ వేసుకుందాము. ఆయిల్ బాగా హీట్ అయిన తర్వాత తాలింపు గింజలు ఉంటాయి కదా, కొద్దిగా ఆవాలు, కొద్దిగా జీలకర్ర, కొద్దిగా ఉద్దిపప్పు, కొద్దిగా శనగపప్పు వేసి తాలింపు గింజలు వేసేసుకుందాము. జీలకర్ర కొద్దిగా వేసుకున్నాను. బాగా చిటపటలాడిన తర్వాత కరివేపాకు ఒక రెమ్మ తీసి వేసుకుందాము. ఇప్పుడు మనం గ్రైండ్ చేసి పెట్టుకున్న చట్నీని ఈ తిరగమాతలో కలిపేసుకుందాము. స్టవ్ ఆఫ్ చేసేయచ్చు. ఈ విధంగా కలుపుకున్న తర్వాత సూపర్ అండ్ టేస్టీ బీరకాయ తొక్క పచ్చడి రెడీ అయిపోయింది. చూడండి, ఈ విధంగా రెడీ అయిన తర్వాత మనం వేడి అన్నం తీసుకొని, ఈ విధంగా వేడి అన్నం తీసి దానిపైన మనం చేసిన పచ్చడి వేసుకొని తింటే ఉంటుంది.
ఆ నోట్లో నీళ్ళు ఊరుతుంది, ఆ విధంగా ఉంటుందన్నమాట టేస్ట్. మీరు ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో తెలియజేయండి. మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్ పొందండి. ఓకే ఫ్రెండ్స్, మనము ఈ పప్పులు వేసాను కదా, మినపప్పు శనగపప్పు వేసాను కదా, అది వేయకుండా ఈ మిగతా ఇంగ్రీడియంట్స్ అలాగే వేసి కొద్దిగా బీరకాయ తొక్కు మాత్రమే వేసి కూడా చేసుకోవచ్చు. అలా చేస్తే గ్రీన్గా వస్తుంది, అది కూడా బాగుంటుంది. కానీ గ్రీన్గా ఉంటే కొంతమంది తినరు అనమాట, మా ఇంట్లో అలాంటి వాళ్ళు తినరు. సో నేను వాళ్ళకి మార్చి తినిపించడం కోసమని ఈ విధంగా చేశాను. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.